기가 좀 돼서 못하시는 것 같아요. 차라리 눈 감고 찬양할까요? 그럼 좀 자유로울까요? 아니죠? 잘하실 수 있죠? 다시 한번 박수치고 뽀글거리면서 찬양해 보겠습니다. 우리 함께 찬양하니 일어나 이름으로 소리 높여 진지하신 곳에 우리 함께
좋을 것 같습니다. 혹시 율동 아시나요? 자, 헷갈리실까봐 오늘 우리 율동 선생님들을 모셨습니다. 네, 두 분 앞으로 나와주실래요? 한 분은 제가 잘 말씀 안 드렸는데 전정희 선생님 나와주시고요. 그리고 여러분 사랑하시는 우리 이현우 선생님이 준비되었습니다. 함께 찬양했으면 좋겠습니다. 주를 해주시나요? 야요? 자, 다수결. 야! 야, 맞아요? 주 말고. 자, 야에 맞춰서 치셔야 돼요. 자꾸 이렇게 어긋나세요. 자, 야에 맞춰서 우리 가능하면 손 안 맞추신 분들하고 그 사람을 바라보면서 그 성도님을 바라보면서 하나님의 마음이 그곳에 있음을 확신하고 제가 아까 말씀드렸죠? 네, 그 마음이 그만을 확신하고 우리 야에 맞춰서 한번 더 찬양하며 나갑시다. 아멘? 잘할 수 있으시죠? 눈치가 빠르셔야 돼요. 자, 할렐루야 한번 더 찬양합시다.
say